ఏంది? అవునా, అందుకేనా అది నాన్న నీకు చేసినాడు. నువ్వు నేర్చుకున్నావా నాన్న దగ్గర? అది నువ్వు చేసినావా నాన్న చేసినాడా? ఇద్దరు చేసినారా? అబద్ధం చెప్తా ఉండవులే. నువ్వు చేసినావా లేదా చెప్పు. చేయలే కదా, అబద్ధం. ఏంది పిల్లోళ్ళు టోపీ పెట్టుకొచ్చినాడు? నీ టోపీ పెట్టుకున్నాడు కార్తీక. మళ్ళీ అయ్యి ఎట పెట్టుకోవాలని ఆ టోపీ? అది నీదే కార్తీక టోపీ. నీ టోపీ ఏం చేసినావు? కార్తీక టోపీ వేసుకున్నాడు చూడండి. నా టోపీ మేము బ్లాక్ మెయిల్ చేస్తున్నాను.